హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో ఈరోజు మన టాపిక్ ఏంటంటే కొత్తగా యూట్యూబ్ ఛానల్ క్రియేట్ చేసిన ప్రతి ఒక్కరి దగ్గర బోయా M1 మైక్ అయితే ఉండాలి. ఆ మైక్ సంబంధించిన ఫుల్ రివ్యూ అయితే ఈ వీడియోలో అయితే మనం ఎక్స్ప్లెయిన్ చేస్తాను. ఫ్రెండ్స్, ఇప్పటివరకు మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. లెట్స్ గో టు అవర్ టాపిక్. ఈ ప్రోడక్ట్ కోసం అయితే ఒకసారి చెక్ చేద్దాం. బోయా M1 సెర్చ్ చేద్దాం. మనం బుక్ చేసుకున్న మైక్ వచ్చేసి 710 రూపీస్ మైక్. ఇది దీని డీటెయిల్స్ ఒకసారి చెక్ చేద్దాం. ఇక్కడైతే 849 ఉంది, 1200 కూడా ఉంది. ప్రజెంట్ మన బడ్జెట్లో అయితే 710 రూపీస్కి ఇదైతే బెస్ట్ మైక్ అయితే మనం అయితే చెప్పుకోవచ్చు. ఇప్పుడు దీని డీటెయిల్స్ అనేది ఒకసారి చూద్దాం. ప్రతి ఒక్క యూట్యూబర్ కూడా ప్రతి ఒక్కరు కూడా బోయా M1 మైక్ యూజ్ చేసిన వాళ్ళే. ఇది కొత్త వాళ్ళ కోసం అని చెప్పేసి ఈ వీడియో చేయడం జరుగుతుంది. మనకైతే 710 రూపీస్లో బెస్ట్ బడ్జెటెడ్ మైక్ అయితే ఇదైతే అనుకోవచ్చు అండ్ బెస్ట్ క్వాలిటీ అయితే వస్తుంది. దీనికి సంబంధించిన డీటెయిల్స్ ఇప్పుడు చూద్దాం. ఇదైతే మనకు బ్లాక్ కలర్లో అయితే అవైలబుల్గా ఉంది. సెల్లర్ కోసం చూస్తే ఇక్కడ 10 days రీప్లేస్మెంట్ పాలసీ అయితే ఉంది. అలాగే GST ఇన్వాయిస్ కూడా వస్తుంది. దీన్ని అయితే మనం తక్కువగా చూడాల్సిన అవసరం అయితే లేదు అండ్ బెస్ట్ మైక్ అని చెప్పొచ్చు. అండ్ స్పెసిఫికేషన్లో చూస్తే మనకు వచ్చిన ఈ బాక్స్లో ఒక మైక్రోఫోన్ అయితే ఉంటుంది. 1 ల్యాపిల్స్ క్లిప్ అనేది ఉంటుంది. ఆ క్లిప్ ఏంటి అంటే ఇది ఆ క్లిప్. నెక్స్ట్ ఏంటి అంటే 1 ఫోమ్ విండ్ స్క్రీన్ అయితే ఉంటుంది. ఏదైతే ఈ పౌచ్ లాంటిది ఉందో మన విండ్ అనేది డిస్టర్బెన్స్ నాయిస్ అనేది రిడక్షన్ చేయడానికి అయితే ఇది యూజ్ అవుతుంది. అలాగే అడాప్టర్ వస్తుంది. ఒక బ్యాటరీ అనేది వస్తుంది. అలాగే యూజర్ మాన్యువల్ కూడా మనకు వస్తుంది. ఇప్పుడు జనరల్గా దీనికోసం మాట్లాడాలంటే బ్రాండ్ వచ్చేసి బోయా. ఇది చాలా పాపులర్ కంపెనీ. అలాగే ఈ వైర్ అనేది ఇది వైర్డ్ అనమాట, వైర్లెస్ అయితే కాదు. బ్లాక్ కలర్లో అవైలబుల్గా ఉంది. ఇప్పుడు దీనికోసం మొత్తం డీటెయిల్స్ చూద్దాం. ఇంకొంచెం డీటెయిల్స్. సౌండ్ ఫీచర్స్ వచ్చేసి -KHZ అంట. దాంతో మనకు సంబంధం అయితే లేదు. బాడీ వచ్చేసి అంటే కేబుల్ టైప్ వచ్చేసి 6 meters ఉంటుంది కేబుల్ లెంత్ అనేది. అదైతే చాలా ఎక్కువ అని చెప్పుకోవచ్చు మనం. నార్మల్గా వేరే మనం బుక్ చేసుకుంటే ఇంత లెంత్ అయితే రాదు. ఇదైతే మనం అయితే ఒక 6 meters వరకు మనం అయితే యూజ్ చేసుకోవచ్చు. ఫంక్షన్స్ వచ్చేసి ఆన్ ఆఫ్ స్విచ్ అయితే ఉంటుంది. ఈ స్విచ్ వచ్చేసి దీనికోసం చెప్పాలి, చాలా మందికి తెలియదు. ఈ క్యామ్ కార్డర్ అలాగే కింద స్మార్ట్ ఫోన్ అని ఉంది కదా. క్యామ్ కార్డర్ అంటే కెమెరా అంటే మనం DSLR కెమెరాస్ వీటికి కనెక్ట్ చేసేటప్పుడు ఈ స్విచ్ అనేది పైకి ఉండాలి. అలాగే మొబైల్తో మీరు రికార్డ్ చేసుకునేటప్పుడు ఈ స్విచ్ అనేది కిందకు ఉండాలి. మనం మొబైల్తో రికార్డ్ చేసినప్పుడు ఈ స్విచ్ అనేది కిందకు పెట్టకపోతే రికార్డ్ అయితే అవ్వదు. చాలా మంది ఈ విషయం తెలియక ఇది వర్క్ అవ్వట్లేదు అనుకుంటున్నారు. ప్రతి ఒక్కరు మనం అయితే ఆ ఆప్షన్ అయితే సెలెక్ట్ చేసుకోవాలి. నెక్స్ట్ వచ్చేసి వారంటీ నాట్ అవైలబుల్ అని ఉంది. మనం అయితే టెన్షన్ అవసరం లేదు. ప్రతి ఒక్క యూట్యూబర్ వాడే మైకే ఇది. ఫ్రెండ్స్, దీనికోసం ఓవరాల్గా చెప్పాలంటే నాకు తెలిసి దీనికి 4.1 రేటింగ్స్ అయితే ఉంది. ద బెస్ట్ మైక్ అయితే మనం అయితే చెప్పుకోవచ్చు. ఫ్రెండ్స్, దీనికి సంబంధించిన లింక్ అనేది ఈ వీడియో డిస్క్రిప్షన్లో పెడతాం. ఫ్రెండ్స్, ఈ ప్రోడక్ట్ యొక్క డీటెయిల్స్ అనేవి చూశారు కదా. ఇప్పుడు ప్రాక్టికల్గా దీన్ని టెస్ట్ చేసి చూద్దాం. అవుట్డోర్కి వెళ్ళి ఈ ప్రోడక్ట్ నాయిస్ ఎంతవరకు రిడ్యూస్ చేస్తుందని చెక్ చేద్దాం. ఫ్రెండ్స్, ఫైనల్గా నేనైతే ఒకటే చెప్తాను. ఈ మైక్ అనేది ప్రతి ఒక్క కొత్త యూట్యూబర్కి చాలా అవసరం. ప్రతి ఒక్కరు ఎవరైతే న్యూగా యూట్యూబ్ ఛానల్లోకి వస్తున్నారో వాళ్ళైతే ఈ మైక్ అయితే బై చేసుకోండి. దీనికి సంబంధించిన లింక్స్ అనేవి ఈ వీడియో డిస్క్రిప్షన్లో పెడతాను. అక్కడి నుంచి అయితే మీరైతే బై చేసుకోవచ్చు. ఫ్రెండ్స్, దట్స్ ఆల్ ఫర్ ద వీడియో. ఇలాంటి మరిన్ని వీడియోస్తో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్.